సందర్కం చేశావా ನನ್ನ మంగం విశ్వంరావు నేను కిన్వట్ మహారాష్ట్ర రాష్ట్రంనాಗ కిన్వట్ ತಹಸೀಲ್ತಾಗ ಬೋಗರವಾಡಿಗೆ ಜಂಗುಲಿಂಗೋ దీక్షదార్ దీక్షా పీఠాధిపతి కుమర భగవంతరావు పటేల్ ఆత్రం రఘునాథ్ సాబ్ అధ్యక్షులు కొట్టాక మొహమ్మద్ సార్ మురుగత మోహన్ సార్ ఆడ షేక్ సాబ్ ಆಡ ಹನುಮಂತರಾಪುರ್ಕ ಬಾಪುರಾವ್ ಕುರಂಗ ಸೀತಾರಾಮ್ ಮಳವಿ ದೇವರಾವ್ ಇನ್ನು ಹೀಗೆ ಮಾವ ಜಂಗುಬಾಯಿನ ಪವಿತ್ರ ಗೋಡಿ ಧರ್ಮತ ನೇಕಿ ತಾಕ್ಷರ ಮಂತ ಹೀಗೆ ಬೋಗರವಾಡಿ ವಾಯುವಲಾತ ನಿಮೆಟಿಗೆ ಸುಡవచ్చు.
ಭಾರತಕ್ಕೆ నేడు 33 ಕೋಟಿ ಕೇಂದ್ರ ಬಾಲ್ಕರಾಜ అని చూడదంత నటరాజ ನಾವು ಬಾಲಿ ಪಾಠ ಮಾಡ್ತಾರೆ చూడదంತ ನಟರಾಜ ನಾವು ಓದಿದ್ದೀವಿ నేను दूसरे जाति के నేను साथे की आते पाते मरबिंद के खाने पाते संदे के खाने पाते बट महागा నేను మరమే మాట్లాడేటికి నేను ఏదో సంతకಕ್ಕೆ ఏదో పల్లి పాయవలనంత అని హానే ఇంకే నగరికి కొట్టే నక్షత్రంకి కొట్టే ಇದಕ್ಕೆ ಮಾತು ಬೋಲೇಬೇಕು ಹೇಳು ಇಂಕೆ ತಲನ ಗೋಗರ ಮಾಡಿದ್ರಕ್ಕೋ ಗೋಂತ ನಾದ ವಾಟಿಗೆ ಗೋಗರ ಮಾಡಿದ್ರಪ್ಪ ಇಂಕೆ ಕಟ್ಟಿಗ ಮಾಡಿದ್ರೆ మన గోంత తోడు ఆత వర్మనాద నేను తలన ಗೋಗರ ಮಾಡಿ ತಲನ ಅದನಾಟೆ నేను నారతో కేంద్రం తో సాతోడ చేస్తే నేను మన మాటే అతన ఇంటికి ఆత నా అది నేను బాగా మన పరిచనాక బాయి ఇప్పుడు తర్వాత కోర్టుని దాటి ఉంటుంది బాయి మామ విచారణ నేను ఇతడు జాతి కాబట్టి మన జాతిత నేర్పితే మా జాతిత రాజుకు ಬಂದನ నేను పేరుకి తమారు మానవుడికి తెలియదు నేను బతిలై ಸರ್ಕಾರ ಚಿಂತ అది నేను మా దేశానికి జాతికి మంత్రులతో పొరుగు సీత మమ్మల్ని వర్గం జాతికి సీత అవకాశం ಜಾತಿ ಜಮಾತ ಪ್ರತಿ ಸವಾರ್ಥಕ್ಕೆ ಕಲ್ತಿರಲಿ ದೇವಲೆ ಪಾಂತಿನ ಮಲು ವಿಚಾರಿಸಿ ಭಾರತಕ್ಕೆ ಸಂದೇ ಧರ್ಮದ ದಗುರು ಧರ್ಮ అని దగురు జాతికి నేను బదిలే జాతి మానవ జన్మగమంతా ఆనే జాతి జన్మస్థాయికిర్మంత నేను బిడ్డ దగ్గరే బదిలే జాతి మంత ఆने मायनन దగ్గరే బదిలే జాతి మంత మరి दूसरा जात को माको सबका भगवान ये किनते सबका भगवान ये कायम भारत के गोन जन्म गोन मंता आणि गोन जाति आणि गोन भाषा गोन मंता अदे नादी